랩을 다 시작 나의 느낌들을 계속해서 들이부어 나는 실력 이런 건 상관없이 나의 평범한 필력이라든지 뭐든지 상관없이 나는 그냥 이렇게 랩을 이용하고 애써 이게 몇 년째인지 나도 모르겠지 어릴 때부터 계속해서 들려오는 힙합 리듬 내 귀를 계속 자극시키고 애써 난 계속 발전해야 해 이렇게 리듬 타는 게 너무 재밌네 우리들은 계속 랩을 뺏고 있는 게 벌써 시간이 1분이 지났어 상관없이 나는 계속 랩을 뺏어 몇 분이 지났든 상관없이 나의 느낌 계속 만들고 애써 이걸 인스타에다 올리고 싶었지만 그런 건 상관없어 그냥 나의 느낌 계속 즐기고 있지 즐김 하지만 뭐 상관없이 나는 계속 랩을 계속 뺏어 날씨가 앞뒤다 아 지금까지 뉴스 스토리였습니다.